నో టాబ్లెట్స్, నథింగ్. థ్రోట్ ఇన్ఫెక్షన్కి, దగ్గుకి, అన్నిటికి గరగర ఇదన్నిటికి పోవడానికి ఇది ఒక అల్లం మంచి ఔషధం అండి. దీని ప్రాసెస్ ఎట్లా చేయాలో చూపిస్తాను రండి. ఇప్పుడు ఇది ఈ అల్లం చిన్న పీస్ కట్ చేసుకోవాలి. కట్ చేసుకొని ఒకసారి ఫ్రై చేసి వాటర్లో ఇది డైరెక్ట్గా కాల్చడానికి మనకు కన్వీనియంట్ ఉండదు కాబట్టి ఇది జస్ట్ ఇలాగా ఉంచాలి. ఇది ఇట్లా కాలిపోతుంది. నాకు చాలా ఇష్టం అండి ఆవు అంటే. ఇది కాల్చుతున్నాను కానీ ఇది నాకు చాలా టేస్ట్గా తినేయాలనిపిస్తుంది. మీకు చూపిస్తాను ఎలా తినాలి. ఇప్పుడు ఇట్లాగా కాల్ చేసాం కదండి, చూడండి ఇట్లా. ఇప్పుడు అల్లం కాల్ చేసాం కదండి, ఇదిగోండి. ఇప్పుడు ఇట్లా అయ్యింది అల్లం, ఎట్లా వస్తుంది. వచ్చిన తర్వాత దీన్ని పీసెస్ కింద కట్ చేసుకోవాలి. చిన్న పీసెస్ కింద ఇట్లా కట్ చేసుకోవాలి. జాగ్రత్త అండి, నేను కట్ చేస్తున్నానని మీరు గంపుని కట్ చేస్తారు, ఏది కానీ కట్ అయిపోద్ది. స్లోగా కట్ చేసుకోండి. ఇప్పుడు ఇది అల్లం, దీనికి కొద్దిగా సాల్ట్ యాడ్ చేయాలి. దీనికి కొద్దిగా సాల్ట్ యాడ్ చేయాలి. జస్ట్ అట్లా పక్కన వేసుకొని కొద్దిగా. మన థ్రోట్ ఇన్ఫెక్షన్ నుంచి, బారి నుంచి ఎలా బయటపడాలి అనే దానికి చిట్కాలండి. అందరికి తెలిసిందే కానీ ఎవరు పాటించరు. చాలా మంచిది, మీరు కూడా ఇట్లా చేయండి. మనకి గొంతులో గరగర కిచికిచి అనే ఒక ఉంది చూసారా యాడ్, అలాగా మనకి గొంతులో గరగర కిచికిచి అని వచ్చినప్పుడు ఈ అల్లం అనేది చాలా బాగా పనిచేస్తుంది. ఈ అల్లం అనేది సూపర్ ఉంది కదా. అమ్మా నువ్వు కూడా టేస్ట్ చూడమ్మా పాపా, ఎలాగుంది చెప్పు. సూపర్, సూపర్, వెరీ గుడ్. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.